얼티뮨 파워 인퓨징 컨센트레이트 3. 일반적으로 N을 써보셨던 분들이 많이 기다리셨는데 3가 되어서 다시 돌아왔고 정말 따끈따끈하게 돌아온 제품입니다. 끈적거림을 저는 되게 싫어해요. 또 메이크업 아티스트지만 저는 끈적거림에 대해서 좀 질색하는 면이 있는데 그 끈적거림 없이 보습장이었고 제일 중요한 건 칭찬을 들었어요. 했는데 주변에서 야 너 요즘 피부 좋다? 이 얘기를 들어본 적이 확실히 있어서 좋아하는 제품입니다. 이렇게 이렇습니다. 쑥 흘러내려가죠? 이런 느낌으로 이 향 자체가 굉장히 좀 편안함을 좀 제공을 해주고요. 이 향이 신선함, 편안함 그런 걸 제공을 해주더라고요.